చెవిరెడ్డి పల్లెబాట ప్రజల వద్దకే మీ ఎమ్మెల్యే కార్యక్రమానికి ప్రజల నుంచి విశేష స్పందన లభించింది. శనివారం పాకాల మండలం దామల చెరువు, పదిబట్ల బయలు, పేరసానిపల్లి, పాలగుట్టపల్లి, వల్లిపేడు, రమణయ్యగారిపల్లి, మొగలాల పంచాయతీలలో చెవిరెడ్డి పల్లెబాట కార్యక్రమం జరిగింది. పంచాయతీలలో మహిళలు ఎమ్మెల్యే చెవిరెడ్డికి అడుగడుగునా హారతులు పట్టారు. ఘనంగా స్వాగతం లభించింది. ముందుగా ఆయా పంచాయతీలలో దివంగత నేత వైఎస్ రాజశేఖర రెడ్డి విగ్రహాలకు పూలమాలలు వేసి ఘన స్వాగతం పలికారు. ఎమ్మెల్యే చెవిరెడ్డి పలు అభివృద్ధి పనులకు శంకుస్థాపనలు చేశారు. దామల చెరువు సమీపంలోని కుక్కలపల్లి వద్ద 25 లక్షలతో రోడ్డు నిర్మాణానికి జేసీబీ ఎక్కిన ఎమ్మెల్యే మట్టి పనులను ప్రారంభించారు. ఈ సందర్భంగా ఎమ్మెల్యే చెవిరెడ్డి మాట్లాడుతూ, ఎన్నికల సమయం కాదు, నేను ఎన్నికల ప్రచారానికి రాలేదు. తుడా పరిధిలోకి పాకాల మండలం చేరికతో మరింత అభివృద్ధి చేసుకునేందుకు అవకాశం లభించిందన్నారు. మనమందరం కలిసికట్టుగా ఉందాం, కుటుంబంలా ఉందాం, ఐకమత్యంగా మెలుగుదాం, సమస్యలు వచ్చినా కలిసి ఉందాం, సంతోషం వస్తే పంచుకుందాం, అభివృద్ధి కలిసికట్టుగా చేసుకుందామంటూ ప్రజలకు పిలుపునిచ్చారు. ఇది కాకుండా సిమెంట్ రోడ్లకి ఒక గ్రామానికి 22 లక్షల రూపాయలు ఈ గ్రామానికి సిమెంట్ రోడ్లకి ఇచ్చారు. ఇప్పుడు పనులు ప్రారంభం అవుతున్నాయి. తర్వాత పేర్చాలపల్లికి వస్తే సమావేశ మందిరం 21 లక్షల రూపాయలతో 10 పేరుతో సంబంధం లేకుండా పేర్చాలపల్లికి కట్టబోతున్నాం. మీ ఊర్లో యోగా కోసం ధ్యానం చేయడం కోసం 7 లక్షల రూపాయలతో యోగా ధారమందిని కట్టబోతున్నాం. పేర్చాలపల్లిలోనే ఒక ఆరో వాటర్ ప్లాంట్ 8,50,000 రూపాయలతో కట్టబోతున్నాం. సుమారుగా 2 లక్షల మందిలో గ్రామ వేదికలు కట్టబోతున్నాం. దగ్గర 3 లక్షల రూపాయలు. మీ ఊరిలో శ్మశాన వాడికి పేర్చాలపల్లిలో 1,55,000 రూపాయలతో షెడ్డు వాటర్ ఫెసిలిటీ పోతున్నాం. ఒక సీసీ రోడ్లే 12 లక్షల రూపాయలతో ఒక పేర్చాలపల్లికి సిమెంట్ రోడ్లు అయిపోతున్నాం. ఇది శాసనసభ్యుల కన్నా మీ కుటుంబంలో ఒకటిగా ఎప్పుడు ఉండాలని తెలియజేస్తూ నమస్కరిస్తున్నాను. ఓకే అమ్మా, వచ్చేమ్మా, సైడ్ రామ్మా, కూర్చోమ్మా, దాంట్లో కూర్చునే అమ్మా. ఓకే అమ్మా, ఓకే అమ్మా, ఓకే అమ్మా, ఓకే అమ్మా. మీరు తీయాల్సింది మీరు కదమ్మా, మీ వాలంటీర్స్ ఫోటో తీయాలి. మీ వాలంటీర్ నువ్వు తీసి నెంబర్ రాసుకో, తెలుసు పంపించండి. ఓకే మా సర్టిఫికేట్ లేదా? క్రాస్ అవుదాం అన్న కొంచెం. ఓకే ఓకే కూర్చో. ఓకే కొంచెం వెనక్కి రా, చిన్న అటు తీస్తే రాజు దండానికి వచ్చుకోండి. మా పట్టుకోమ్మా. ఓకేనా? ఓకే ఓకే స్మైల్.